สวัสดีจ้าพ่อแม่พี่น้อง พ้อกันอีกคือเก่าเนาะ กับหนังสือนิทานธรรมบทเนาะพี่น้อง ความรักในปางก่อนได้ท่วมทับลูกสาวเศรษฐีนั้นขึ้นไว้แล้ว ด้วยประการฉะนี้ เพราะเหตุนั้นพระผู้มีพระภาคเจ้าเพิ่นจึงได้ตรัสว่า พี่น้อง เธอก็เลยฟ้าวทิ้งจดหมายฉบับนั้นถิ่มเสีย เขียนจดหมายขึ้นมาใหม่อีกฉบับหนึ่ง ตามถ้อยคำของเศรษฐีว่า ลูกชายคนโตของข้าพเจ้านี้ ชื่อเจ้าโคสกะเด้อ เจ้าจงให้นำเครื่องบรรณาการมาจากบ้านสวน 100 หมู่บ้าน ทำวิหารบังคับกับธิดาเศรษฐีในชนบทนี้ ให้ปลูกเรือนขึ้นสองชั้น ท่ามกลางบ้านของเจ้านั่นละ รักษาความปลอดภัยอย่างเข้มข้น ด้วยกำแพงและยามรักษาการเด้อ และจงส่งข่าวไปให้ข้าพเจ้า ว่างานที่เฮาสั่งนั้น ผมเฮ็ดเสร็จเรียบร้อยแล้ว ส่วนจะสมนาคุณแก่ท่านลงในภายหลังเนาะ ครั้นเขียนจดหมายเสร็จแล้ว นางจึงพับจดหมาย นำไปผูกไว้ที่ชายผ้าของนายโคสกะนั้นตามเดิม นายโคสกะนั้นนอนหลับอยู่ตลอดคืนด้วยความเหน็ดเหนื่อยจากการเดินทาง ลุกขึ้นบริโภคอาหารแล้วเขาก็ฟ้าวเดินทางต่อไป ในมื้อรุ่งขึ้นเขาไปสู่บ้านนั้นตั้งแต่เช้าตรู่ ก็เลยเห็นนายเสมียนทำกิจวัตรในบ้านอยู่ นายเสมียนนั้นเห็นนายโคสกะนั้นแล้วก็เลยถามว่า มีอิหยังน้อพ่อหนุ่ม นายโคสกะนั้นก็เลยกล่าวว่า คุณพ่อของผมส่งจดหมายมาถึงเจ้า นายเสมียนนั้นก็เลยถามว่า จดหมายอิหยังน้อพ่อหนุ่มฟ้าวส่งมา เมื่อเขารับหนังสือไปแล้วก็อ่านเบิ่งแล้วก็มีความพอใจ ถึงกับคุยอวดกับคหบดีว่า จึงได้รอเวลาอยู่ จนได้ข่าวว่าเศรษฐีนั้นป่วยหนักแล้ว ธิดาเศรษฐีก็เลยคิดว่า บัดนี้เป็นเวลาที่สามีของเฮาควรสิไปเยี่ยมพ่อได้แล้ว จึงได้บอกแก่โคสกะว่า ทราบมาว่าคุณพ่อของอ้ายนั้นป่วยหลาย พวกเฮาน่าสินำเครื่องบรรณาการจากบ้านสวน 100 หมู่บ้านนี้ไปเยี่ยมคุณพ่อกันเนาะอ้าย นายโคสกะจึงได้ให้คนนำเครื่องบรรณาการมา ใส่ขบวนเกวียนบรรทุกไป เดินทางเพื่อไปยังบ้านเศรษฐีจอมอาฆาตนั้น ครั้งนั้นลูกสาวของเศรษฐีเว้ากับโคสกะนั้นว่า บิดาของอ้ายมีกำลังอ่อนล้าเต็มทีแล้ว ถ้าเฮานำเครื่องบรรณาการมามากมายขนาดนี้ สิเป็นการอย่างช้า ขอให้อ้ายจงขนบรรณาการนี้กลับบ้านเฮาก่อนเถิด ดังนั้นแล้วจึงส่งบรรณาการทั้งหมดกลับไปยังเรือนของเจ้าของ แล้วก็เว้าอีกว่า อ้าย เมื่อไปถึงบ้านของพ่ออ้ายแล้ว อ้ายควรสิยืนอยู่ข้างเท้าบิดาของพ่อเจ้าเด้อ ฉันสิยืนอยู่เหนือศีรษะ เมื่อเข้าไปในเรือนเศรษฐีบิดาโคสกะ นางก็บังคับคนของเจ้าของว่า พวกท่านจงรักษาการทั้งหน้าเรือนและก็หลังเรือน อย่าให้มีผู้ใดเข้ามาจุนจ้านได้เด้อ ท่านผู้เจริญทั้งหลาย มาเถิด ท่านเศรษฐีเพิ่นไว้ใจเฮาเหลือเกิน ส่งบุตรชายมาหาเฮาและโดยแจ้งว่า จงทำวิวาห์มงคลแก่บุตรคนโตของเฮา พวกเจ้าจงฟ้าวขนอุปกรณ์ก่อสร้างมาเร็ว ขอให้บริวารสร้างเรือนหอหลังงามท่ามกลางหมู่บ้าน แล้วให้นำเครื่องบรรณาการมาจาก 100 หมู่บ้าน เดินทางไปสู่ขอลูกสาวเศรษฐีในชนบท กระทำวิวาห์มงคลตามจดหมายปลอม แล้วจึงส่งข่าวไปแจ้งข่าวกับเศรษฐีว่า บัดนี้กระผมได้จัดการปลูกเรือนหอ สู่ขอธิดาเศรษฐีมาเป็นภรรยาให้ลูกชายคนโตของเจ้า ตามคำสั่งแล้วเด้อ พอได้ฟังข่าวนั้น ความเสียใจอย่างใหญ่หลวงบังเกิดแก่เศรษฐีว่า เฮาให้ทำสิ่งใด สิ่งนั้นบ่สำเร็จ สิ่งใดมีให้ทำ สิ่งนั้นก็กลับสำเร็จ เวรกรรมอิหยังหนอ ความเศร้าโศกนั้น กับความเศร้าโศกกับถึงบุตรชายที่ตายไปแล้ว เป็นอันหนึ่งอันเดียวกัน ยังความร้อนในท้องให้เกิดขึ้น โรคลงแดงเกิดขึ้นแก่เขาแล้ว แม่นลูกสาวของเศรษฐีก็บังเกิดบริวารของตนว่า ถ้ามีไผมาจากบ้านเศรษฐีบิดาของโคสกะ ให้รีบบอกแก่เฮาเสียก่อน แล้วค่อยบอกแก่โคสกะในภายหลังเด้อ ฝ่ายเศรษฐีจอมอาฆาต แล้วเพิ่นก็คิดว่า บัดนี้เฮาสิยึดคืนทรัพย์สมบัติของเฮา สิบ่ให้ลูกชายชั่วคนนั้นได้ดีโดยสุขโดยเด็ดขาด จงบอกนายเสมียนคนนั้นว่า ฉันสิปรารถนาสิพบบุตรของฉัน เจ้าจงส่งคนไปรับเขาไปคนหนึ่ง ข ให้เอิ้นตัวบุตรของข้อยมา นายเสมียนรับคำสั่งแล้ว ก็ได้ร่างจดหมายส่งคนผู้นั้นไป ฝ่ายลูกสาวของเศรษฐีทราบข่าว บุรุษผู้ส่งสารนั้นมาจากบ้านบิดาของโชสกะ ให้คนเอิ้นเขามาแล้วถามว่า มีข่าวอิหยังหนอ คนรับใช้รายงานว่า เศรษฐีบ่สำบาย เอิ้นหาลูกชายให้ไปพ้อขอรับแม่เจ้า บิดาเศรษฐีถามว่า เศรษฐียังมีกำลังดีอยู่ หรือว่าเริ่มทรุดโตแล้ว ยังมีกำลังดีอยู่ บ่บริโภคอาหารได้อยู่แม่เจ้า ลูกสาวเศรษฐีนั้นจึงได้บอกให้สามีตนทราบ ได้ให้ที่พักแก่คนดูแลรับใช้นั้นอย่างดี แล้วก็บอกว่า เจ้าจงกลับไปในเวลาที่ฉันส่งกลับ จงพักในที่สบายเถิด เศรษฐีนั้นรอโคสกะอยู่หลายมื้อ ก็ยังบ่ได้ข่าว จึงได้กล่าวกับนายเสมียนคนเก่านั้นว่า ท่านยังบ่ได้ส่งหนังสือไปให้บุตรของเฮาอีกบ่ นายเสมียนนั้นรายงานว่า ส่งไปแล้วขอรับนาย แต่ยังบ่ได้ยินข่าวคราวอิหยังเลย เศรษฐีเว้าด้วยความเครียดว่า ถ้าจั่งซั้น เจ้าจงส่งผู้อื่นไปอีกเด้อ นายเสมียนนั้นได้ส่งคนไปถึง 3 วาระ แต่ด้วยความฉลาดของธิดาเศรษฐีเนาะ ในเวลาที่เข้าไปในห้องของบิดาแล้ว บุตรอันเป็นที่รังเกียจของเศรษฐีได้ยืนอยู่ที่ปลายเท้า ส่วนลูกสะใภ้โตแสบได้ยืนอยู่เหนือศีรษะตามแผนแล้ว ในขณะนั้นเศรษฐีนอนหงายอยู่ ส่วนนายเสมียนกำลังนวดเท้าของเศรษฐี เห็นโคสกะมาแล้วก็เลยรายงานว่า นาย บุตรชายของเจ้ามาแล้วเด้อ เขาอยู่ไสล่ะ เศรษฐีค่อยๆ ลืมตาขึ้นเบิ่ง เว้าด้วยความเหนื่อยหอบ เขายืนอยู่ที่ปลายเท้าของเจ้านั่นล่ะ เศรษฐีเห็นนายโคสกะแล้ว ก็เลยเอิ้นนายเสมียนมาแล้วถามว่า ในเรือนของเฮามีทรัพย์อยู่เท่าใด เมื่อนายเสมียนกราบเรียนว่า นายมีอยู่ 40 โกฏิเท่านั้น แต่เครื่องอุปโภคบริโภค บ้านนาสวน สัตว์สองเท่า สี่เท่า และยานพาหนะ มีอยู่จำนวนหลายเนาะ เศรษฐีตั้งใจสิเว้าว่า ฉันบ่ได้ให้ทรัพย์เหล่านั้นแก่โคสกะ แต่ด้วยความเหนื่อยกลับเว้ากระตุกกระตักว่า ฉันให้ พูดยังบ่ทันได้ขาดคำ ลูกสาวเศรษฐีฟังคำนั้นแล้วก็คิดว่า ถ้าปล่อยให้เศรษฐีนี่เว้าจบ คงมีปัญหาแน่ๆ เธอจึงแกล้งทำเป็นว่ายังคือเศร้าโศก สยายผมร้องไห้แล้วกล่าวว่า คุณพ่อ อย่าเว้าเลย คุณพ่อเมื่อยมาหลายแล้ว พักผ่อนเถอะ แล้วจงเอาศีรษะของตนน่ะกระแทกอกเศรษฐี แกล้งล้มเอาศีรษะ กิ้งอยู่กลางอกของเศรษฐีนั่น แสดงอาการคร่ำครวญจนเศรษฐีนั้นบ่อาจสิเว้าได้อีก จนในที่สุดเศรษฐีก็ขาดใจตายในขณะนั้นเองนั่นล่ะ ขอกราบขอบพระคุณและอนุโมทนาบุญกับทุกๆ ท่านที่รับฟังจนจบคลิปเนาะ พ้อกันใหม่ในคลิปหน้านะพี่น้อง